남편이 출장 간 그날 밤 나는 혼자가 아니었다. 그의 동료가 내 집 문을 두드렸고 그 순간부터 금단의 불꽃이 피어오르고 있었다. 남편이 집을 나선 첫날 밤 집은 유난히 적막했다. 빗방울이 창문을 두드리는 소리만이 숨막히는 듯한 정적 속에 울려 퍼졌다. 나는 와인잔을 손에 쥔 채 불 꺼진 거실에 홀로 앉아 있었다. TV를 켜보았지만 낯선 예능 프로그램 속 웃음소리조차 내 안의 공허함을 채워주지 못했다. 오늘따라 유난히 길다. 이 밤이 혼자 있는 시간은 익숙해야 했지만 왠지 오늘은 견디기 힘들었다. 똑똑 갑작스러운 두드림에 심장이 철렁 내려앉았다. 나는 천천히 현관 앞으로 걸어갔다. 눈으로는 도어비어를 확인했지만 이미 손은 문고리에 닿아 있었다. 문을 열자 남편의 직장 동료가 서 있었다. 젖은 머리칼에 빗물이 맺혀 흘러내렸고 얼굴은 술기운에 붉게 달아올라 있었다. 흔들리는 눈빛 속에는 이유 모를 단단함이 숨어 있었다. 죄송합니다. 근처에 일이 있어 그냥 들렀습니다. 혼자 계실 것 같아서요. 나는 순간 망설였다. 왜 하필 이 밤에 이 집을? 하지만 비에 젖은 그의 어깨, 말끝의 묘한 떨림을 외면할 수 없었다. 들어오세요. 내 입술은 이미 그렇게 말하고 있었다. 그가 집 안으로 들어서는 순간 공기가 달라졌다. 빗소리와 함께 스며든 그의 채취가 낯설고도 익숙하게 거실을 채웠다. 그는 가볍게 와인병을 꺼내 들며 웃었다. 혼자 계시면 많이 외로우실 것 같아서요. 나는 억지로 웃으며 고개를 끄덕였다. 그럴 리가요. 출장이라면 늘 있는 일이니까요. 하지만 내 심장은 벌써 불안하게 뛰고 있었다. 와인 2잔이 채워졌다. 잔을 부딪히는 순간 내 손끝과 그의 손끝이 스쳤다. 순간적으로 온몸이 굳어버렸다. 하지만 나는 먼저 손을 거두지 않았다. 짧고 사소한 스침이었지만 그 떨림 하나가 나를 무너뜨리고 있었다. 죄송합니다. 그가 낮게 말했다. 그 목소리엔 사과보다 갈망이 짙게 배어 있었다. 나는 잔을 든 채 눈을 피했다. 그러나 이미 늦었다. 손끝의 온기가 심장으로 번져왔고 내 숨소리는 고르지 못했다. 안 돼, 이건 단순한 우연일 뿐이야. 그런데 왜 이렇게 숨이 가빠지는 거지? 첫 잔이 비워지고 2번째 잔이 채워질 즈음 우리는 이미 서로의 눈빛을 피하지 못하고 있었다. 처음엔 맞은편에 앉아있던 그가 어느새 내 옆으로 자리를 옮겼다. 나는 모른 척했지만 심장은 이미 들켜버린 듯 요동쳤다. 그의 무릎이 내 다리와 살짝 스쳤다. 나는 움찔했지만 끝내 의자를 밀어내지 못했다. 이건 단순한 실수일 뿐이야. 그런데 왜 내 몸은 거짓말을 하고 있는 거지? 혼자 지내시니 많이 외롭지 않으세요? 그의 목소리는 술기운에 묘하게 낮아져 있었다. 나는 잔을 내려놓으며 대답했다. 외로움은 익숙해요. 말은 담담했지만 눈빛은 이미 흔들리고 있었다. 그는 미소 지으며 속삭였다. 저라면 그렇게 두진 않았을 겁니다. 순간 숨이 막혔다. 나는 고개를 돌렸지만 그의 말은 불길처럼 내 안을 태워버렸다. 남편의 동료야. 절대 안 돼. 그런데 왜 나는 흔들리고 있는 거지? 왜 그의 말 한마디, 손끝 하나에 내 몸이 이렇게 무너지는 거지? 나는 잔을 다시 들며 손을 움켜쥐었다. 그러나 손끝은 여전히 떨리고 있었다. 빗소리는 점점 거세졌다. 거실 안 공기는 숨조차 무겁게 만들 정도로 뜨거워졌다. 나는 자리에서 일어나려 했다. 늦었네요. 이만 가셔야죠. 그 순간 그의 손이 내 손목을 살며시 붙잡았다. 짧고 조심스러운 떨림. 그러나 그 떨림 하나가 내 삶 전체를 뒤흔들고 있었다. 술잔이 거듭 비워질수록 우리 사이의 거리는 조금씩 무너져 갔다. 단순한 대화가 아니었다. 그건 이미 금단의 전조였다. 첫 잔은 단순히 어색함을 풀기 위함이었다. 2번째 잔은 대화를 이어가기 위함이었다. 그러나 3번째 잔이 채워질 때쯤 나는 이미 그의 눈빛을 피할 수 없었다. 빗소리는 여전히 창문을 두드렸고 거실은 조용했지만 침묵은 오히려 숨소리를 더 크게 만들었다. 조금만 더 마셔도 괜찮으시겠어요?
그가 내 잔에 와인을 채우며 물었다. 나는 고개를 끄덕였지만 손끝은 이미 떨리고 있었다. 그가 잔을 건네는 순간 손끝이 내 손등을 스쳤다. 이번엔 우연이 아니었다. 짧고 조심스러운 접촉. 그러나 그 짧은 스침이 내 온몸을 흔들어 놓았다. 죄송합니다. 그의 낮은 목소리는 사과라기보다 멈출 수 없는 고백 같았다. 나는 황급히 잔을 움켜쥐었지만 심장은 이미 그 떨림을 기억하고 있었다. 안 돼. 이건 단순한 실수일 뿐이야. 그런데 왜 이렇게 숨이 가빠지는 거지? 처음엔 맞은편에 앉아있던 그가 어느새 내 옆에 앉아 있었다. 나는 모른 척했지만 무릎이 스치자 심장이 요동쳤다. 순간적으로 몸이 굳었지만 끝내 의자를 밀어내지 못했다. 그는 잔을 내려놓으며 낮게 웃었다. 혼자 지내시는 게 쉽지 않으시죠? 나는 대답하지 못했다. 숨이 막혀왔고 입술은 말라붙은 듯 움직이지 않았다. 외롭지 않으세요? 그가 다시 물었다. 나는 겨우 입술을 열었다. 외로움은 익숙해요. 내 말은 담담했지만 눈빛은 이미 흔들리고 있었다. 그는 잠시 날 바라보다가 낮게 속삭였다. 저라면 그렇게 두진 않았을 겁니다. 순간 숨이 멎는 듯 했다. 나는 고개를 돌렸지만 그의 말은 불길처럼 내 안을 태웠다. 남편의 동료야. 절대 안 돼. 그런데 왜 나는 흔들리고 있는 거지? 왜 그의 말 한마디, 손끝 하나에 내 몸이 이렇게 반응하는 거지? 나는 잔을 다시 들며 숨을 고르려 했지만 손끝의 떨림은 여전했다. 잔을 내려놓는 순간 그가 내 손목을 살며시 잡았다. 짧고도 강렬한 접촉. 나는 손을 빼려 했지만 힘은 빠져 있었다. 숨은 더 거칠어지고 심장은 귀 옆에서 뛰는 듯 했다. 이러면 안 돼요. 내 목소리는 떨렸지만 그의 눈빛은 멈추지 않았다. 결국 나는 자리에서 일어나며 말했다. 늦었네요. 이만 가셔야죠. 그는 조용히 고개를 끄덕였다. 네, 그래야겠죠. 현관 앞, 그가 우산을 챙기려다 내 손과 닿았다. 이번엔 더 길고 더 짙게. 순간 시간이 멈춘 듯 했다. 나는 손을 빼야 했지만 끝내 빼지 못했다. 그는 낮게 속삭였다. 오늘 감사했습니다. 그리고 죄송합니다. 나는 아무 대답도 하지 못했다. 그저 미친 듯 뛰는 심장 소리만 내 귀에 가득 울리고 있었다. 문이 닫히는 순간 나는 소파에 털썩 주저앉았다. 온몸이 떨리고 숨이 가빠왔다. 이건 단순한 우연이 아니야. 우린 이미 선을 향해 다가가고 있었다. 나는 떨리는 손으로 입술을 감싸쥐었다. 그의 채취와 온기가 여전히 내 안에 남아있었다. 남편 출장 간 그날 밤 그의 동료와의 짧은 스침은 이미 내 삶의 균열을 만들고 있었다. 문이 닫혔다. 그는 떠났지만 그의 손끝의 온기는 내 안에 남아있었다. 그날 밤 나는 이미 알고 있었다. 이 균열은 곧 금단의 순간으로 이어질 거라는 걸. 현관문이 닫히자마자 거실은 다시 고요해졌다. 빗소리는 여전히 창문을 때리고 있었지만 내 귀에는 심장 뛰는 소리만 가득 울렸다. 나는 소파에 주저앉아 입술을 움켜쥐었다. 그의 손목이 내 손을 감싸던 떨림, 현관 앞에서 스쳤던 손길의 잔열, 모두가 불길처럼 남아있었다. 안 돼. 이제 그만 잊자. 남편은 출장 중이고 아무 일도 없었다. 아무 일도. 하지만 내 안은 이미 무너지고 있었다. 한참을 그렇게 앉아 있었을까. 다시 똑똑 두드림 소리가 들렸다. 심장이 쿵 하고 내려앉았다. 문을 열자 그가 다시 서 있었다. 우산은 들지 않았고 어깨는 이미 빗물에 젖어 있었다. 죄송합니다. 그냥 발이 떨어지질 않네요. 그의 목소리는 술기운에 잠겨 있었지만 눈빛은 또렷하게 나를 향하고 있었다. 나는 아무 말도 하지 못한 채 그를 안으로 들였다. 나는 본능적으로 뒤로 물러섰다. 그러나 곧 벽에 닿았다. 더 이상 물러날 곳이 없었다. 그의 손이 다시 내 손목을 붙잡았다. 짧고 조심스럽지만 이번에는 놓아주지 않았다. 이러면 안 돼요. 내 목소리는 떨렸지만
그의 눈빛은 흔들리지 않았다. 그가 천천히 몸을 기울였다. 숨결이 내 볼을 스쳤다. 심장은 귀 옆에서 요동쳤다. 한 번만 제 마음을 확인하게 해주세요. 그의 속삭임에 나는 더 이상 눈을 피하지 못했다. 안 돼. 하지만 왜 나는 도망치지 않는 거지? 그리고 순간 그의 입술이 내 입술을 덮었다. 짧지만 치명적인 접촉. 뜨겁고 거칠지만 동시에 애절한 입맞춤. 나는 눈을 감았다. 거부하지 못했다. 오히려 내 안 깊숙이 묻어두었던 갈망이 깨어나는 걸 느꼈다. 이건 죄야. 그런데 왜 이렇게 따뜻하지? 왜 내 몸은 거짓말을 하고 있는 거지? 나는 결국 그의 가슴을 밀쳐냈다. 안 돼요. 우리 이러면 안 돼요. 내 목소리는 울먹였고 눈물은 이미 흘러내리고 있었다. 그는 숨을 몰아쉬며 고개를 떨궜다. 알아요. 하지만 이미 늦었습니다. 당신을 보고 있으면 난 멈출 수가 없습니다. 나는 입술을 움켜쥐었다. 그의 온기는 여전히 남아있었다. 죄책감과 욕망이 한꺼번에 나를 짓눌렀다. 창밖의 빗소리는 여전히 거세게 내리고 있었다. 나는 거울 속 내 얼굴을 바라보았다. 눈빛은 흔들리고 입술은 떨리고 있었다. 남편 출장 간 그날 밤 그의 동료와의 단 한 번의 입맞춤이 내 삶 전체를 무너뜨리고 있었다. 그의 입맞춤은 끝났지만 그 흔적은 내 안에서 지워지지 않았다. 아침 햇살조차 죄책감을 덮어주지 못했다. 밤이 지나고 아침이 밝았다. 창밖엔 여전히 빗방울이 남아있었지만 집 안은 조용했다. 나는 혼자 소파에 앉아 있었다. 손끝을 만질 때마다 그의 온기가 되살아났고 입술을 감싸줄 때마다 그 순간의 떨림이 되살아났다. 거실에는 아직도 와인잔 2개가 남아있었다. 소파 쿠션은 어제와 다른 각도로 흩어져 있었고 쓰레기통에는 구겨진 수건이 깊이 박혀 있었다. 나는 불이 나게 움직였다. 쿠션을 정리하고 잔을 씻고 수건을 버렸다. 하지만 아무리 흔적을 치워도 내 안에 남은 것은 지워지지 않았다. 여보, 잘 지내고 있어? 출장지에서 걸려온 남편의 목소리, 평소처럼 다정했고 아무런 의심도 담겨 있지 않았다. 나는 숨을 고르며 대답했다. 잘 지내고 있어. 그냥 비 때문에 잠이 설쳤어. 남편은 웃으며 말했다. 밥은 꼭 챙겨 먹고 무슨 일 있으면 바로 전화하고. 그의 평범한 말투가 오히려 내 심장을 조여왔다. 그는 아무것도 모른다. 하지만 나는 안다. 우리는 이미 선을 넘어버렸다는 걸. 전화를 끊고 거울 앞에 섰다. 눈빛은 이미 흔들리고 있었고 입술은 여전히 떨리고 있었다. 나는 거울을 바라보며 속삭였다. 어제는 끝났다. 아무 일도 없었던 것처럼 살면 된다. 그런데 왜 이렇게 숨이 막히는 거지? 거실 한쪽 테이블에 남아있던 와인 코르크를 발견했다. 손에 쥔 순간 심장이 다시 뛰었다. 그 작은 물건 하나가 어젯밤의 모든 것을 다시 불러냈다. 나는 급히 코르크를 쓰레기통에 던졌다. 그러나 손끝에 남은 감촉은 사라지지 않았다. 아무도 모른다. 남편은 모른다. 하지만 나는 잊지 못한다. 남편은 내일이면 돌아온다. 그 사실이 오히려 더 무섭게 다가왔다. 나는 스스로에게 다짐했다. 절대 들키지 않게, 완벽하게 숨겨야 해. 그러나 심장은 이미 대답을 알고 있었다. 언젠가는 드러나겠지. 이 죄는 언젠가 내 삶을 무너뜨릴 거야. 창밖의 빗소리는 여전히 멈추지 않았다. 나는 창문에 기대어 눈을 감았다. 남편 출장 간 그날 밤 그의 동료와의 단 한 번의 입맞춤은 이미 내 삶의 균열을 만들고 있었다. 비밀은 끝내 드러나지 않았다. 하지만 평온한 일상 속에서도 내 삶은 이미 무너지고 있었다. 출장을 마치고 돌아온 남편이 돌아왔다. 여보, 나왔어. 평소처럼 다정한 목소리, 따뜻한 눈빛. 나는 억지로 미소를 지으며 맞았다. 어서 와요. 많이 피곤하죠? 그는 내 어깨를 가볍게 감싸며 웃었다. 보고 싶었어. 그 순간 심장이 쿵 하고 내려앉았다. 내 안에서 파도처럼 몰려온 건 반가움이 아니라 말로 할 수 없는 죄책감이었다. 저녁 식탁에 앉아 우리는 평소처럼 대화했다.
출장에서 있었던 일들, 함께 하지 못했던 사소한 이야기들. 남편은 웃었고 나는 그 웃음에 대답하듯 미소를 지었다. 하지만 웃을수록 더 깊이 흔들렸다. 그는 모른다. 어젯밤 내가 어떤 선을 넘어버렸는지. 남편의 평범한 말투가 오히려 내 가슴을 더 강하게 짓눌렀다. 식사를 마친 뒤 나는 방으로 들어가 거울 앞에 섰다. 남편은 아무렇지 않은데 내 눈빛은 흔들리고 있었다. 입술을 감싸쥐자 어제의 입맞춤이 되살아났다. 그의 손길, 그의 숨결, 그 순간의 떨림이 선명하게 남아있었다. 나는 거울 속 자신을 똑바로 바라보며 속삭였다. 아무도 모른다. 남편조차 모른다. 하지만 나는 잊지 못한다. 나는 침대에 앉아 스스로를 다독였다. 괜찮아. 그냥 지나갈 거야. 다시는 이런 일이 없을 거야. 그러나 심장은 다른 대답을 내고 있었다. 너는 이미 무너졌다. 어젯밤의 흔적은 영원히 지워지지 않는다. 창밖에서 들려오는 빗소리가 마치 내 안의 불안을 속삭이는 것 같았다. 언젠가는 드러나겠지. 아무리 숨겨도 이 비밀은 언젠가 빛을 볼 것이다. 나는 창가에 서서 빗소리를 들었다. 눈을 감은 채 낮게 속삭였다. 남편 출장 간 그날 밤 그의 동료와의 단 한 번의 입맞춤은 결국 내 삶을 무너뜨리고 있었다.